আসসালামু আলাইকুম এভরিওয়ান, আশা করি ভালা আছইন। আলহামদুলিল্লাহ, আমি আল্লাহ তাআলার রহমতে ভালা আছি, যেলান আছি আলহামদুলিল্লাহ ভালা আছি। তো আজকে আর একটা ভিডিও লইয়া আইলাম, আশা করি ভালা লাগবো। আসলে কালকে গেছলাম আমরা, ভয়েস দিয়া মাতিরাম, কারণ কালকে মাতিছলাম যে রেকর্ডটা অইছিল আসলে, তো পুরা মতো করতাম পারছি না। আর আসলে ফিশ অ্যান্ড মিস্ট্রিত গেছি খাইবার লাগি, ওয়াচ্চাপুল, লাঞ্চ খাইবার লাগি গেছি আসলে। আর একটু এর্লিও আমরা গেছলাম কি 12টার সময়, আর একটা শুরু হয় 12:30টার সময়। ভাবলাম যে আমার হাজবেন্ডরে কই আইও, খাইয়া গিয়া তার বাদে কামো যাইমু। তো ওইটা খাইলাই গিয়া, ফার্স্ট আমি আইয়া আসলে একটু রেস্ট লইছলাম, স্কুলো বাইচ্চাইন্তরে দিয়া আইয়া, তার বাদে ঘর ক্লিন করিয়া, তার বাদে কইতে আর যাই গিয়া। ঘরো আসলে তিন চাইরটা কারি রান্দিও মানে খাইতাম পারছি না, খানিও না, কারণ ও খাইলু যে আমি খাইয়া আইছি, আর আইজ ঘরো আইয়া রাইতকে কিচ্ছু খাইছি না আসলে, নামাজ পড়ি আমি ঘুমাই গেছলাম। আর কইতে এখন ভিডিওটা ছাড়ি, আর আশা করি ভালা লাগবো আপনারার গেছে। তো বইত আছে আসলে আমরা ওয়েট করাম, তারা এটা এখনো রেডি অইছে না, কইছইন 10 মিনিট লাগবো, কারণ এটা 12:30টার সময় আসলে বাফে যে একটা শুরু হয়। আর এমনি তুমি যে কোনো খানি অর্ডার দিয়া আইনা খাইতে পারবা। তো আমরা গেছি আসলে বাফে খাইবার লাগি, আর আমি ভর্তা দিয়া আসলে খেয়াল করি গেছি যে ভর্তা দিয়া খাইতাম করি। তো আমার হাজবেন্ড আইনা খাইরা, আমি কইলাম, "ঠিক আছে, তুমি খাও।" আর এখনো সবতা আইছে না, তান্দুরি তা কিচ্ছু আইছে না। তারা যে তান্দুরি যে একটা যে ভালা লাগে আমার গেছে খাইতে, প্রায় সময় গিয়া খাই আমরা এখানে। আপনারা দেখছইন যে আর সব রকমই আছে। আর তুষার শিন্নি আমি মানে দেখছিলাম না, আগে যে গেছলাম হয়তো বা আছিল, খেয়াল করছিলাম না মনে হয়। তো কালকে গিয়া দেখি তুষার শিন্নি এখানো আছে। তো তুষার শিন্নি আসলে দেখি আমি কইলাম যে এন্ডে দি তুষার শিন্নি খাইমু, কারণ তুষার শিন্নি আসলে বহুত দিন অই গেছে খাইছি না। তো এখনকে ফার্স্ট টাইম আমি আমার খানিটা লইলাম, ওই খানিটা নিয়া আমি খাইমু বইয়া। আর এত খানি আসলে খাওয়া যায় না বইয়া, যতখান খাওয়া যায়। আমি আবার মানে চিকেন ইতা কিচ্ছু নিয়া খাইছি না, কারণ ইতা আমার খাওয়ার খেয়ালও আছিল না যে চিকেন মিট। আমি আবার থুড়া গরুর মাংস দুই পিস নিছলাম যে রুটি দি খাইবার লাগিয়া, তো আসলে খাইতামও পারি না। আর কিতা মিট এক পিস নিছলাম আসলে, নিয়া খাইছলাম। আর সারা আমি ভর্তা দিয়া ভাত খাইছি, আর তো চিকেন চিপস ওটা আমি খাইলাইছলাম, ওটা থুড়া খাইয়া পেট ভরি গেছে আসলে। তো যারা আকিলখানো আইয়া খাইছইন জানইন তারার খানি আসলে খুব বেশি ভালা, তারার খানির মাঝে মানে কোনো একটা কমপ্লেন দেওয়ার মতো নাই আসলে, সব খানি মজা। আর তো আমি ইতা গেলে আমি কোনোদিন ইতা ভেজিটেবলও কিছু খাইছি না, কইতাম পারাম না ইতা কিলান। একদিন টেঙ্গা খাইছলাম, তো আশা করি ইতা যে সব জিনিস যখন মজা আছে ইতা মজা অইবো সবতা মিলাইয়া। আর তারা যে ডিমর একটা ভর্তাও আছে আসলে, ডিমর ভর্তাও আমি মানে আরও গেলে খাইছি না, শুটকি ভর্তা বেশি খাইলাই, আর ডিমর ভর্তা ইতা না খাই না। তো কালকে আমি আসলে ডিমর ভর্তাও আনছিলাম, কই দেখি খাইয়া দেখি, আর খুব বেশি ভালা লাগছে। আর ইতা আসলে ঘরো বানাইলে খুব ইজি আছে, আর আমরা তো ঘরো বানাইমু বানাইমু কইয়া বানানি হয় না। দেখতে পারা, আমি খানি আনছি আমার লাগি, ফার্স্ট আমি ওখানে খাইমু, খাওয়ার বাদে, তার বাদে আমি ভর্তা দি ভাত খাইমু আসলে, এখানে আইছি আসলে ভর্তা দি ভাত খাইবার লাগি। কারি দি খাইতায় নায় নি? কারি দি খাইমু, বাট আগে ভর্তা খাইমু। ভর্তা খাইবায় পয়লা, বুঝছি। কারি তো খাই না। ভর্তা খুব কম ঘরো বানাই। তারার ও উইংস যেগুন নিয়ে, তন্দুরি উইংস যেগুন, ওগুন মজা। আমি বড় ভালা পাই। না, না, আমার নষ্ট অই যায়, তোমার লাগি ভিডিও করাত লাগিয়া। তুমি খাইরায়, আর আমি তোমার ভিডিও করি, আমার নষ্ট করি পাই দি। তুমি খাইরায়, আমি তো জরুরি দেখো। হ্যাঁ। ঢং করলাম, খাও। ফিশটার খানি আসলে মজা, মিষ্টি। Very nice. Chicken না, এগুলো মনে হয় চিকেন লাগে। হক তো এটা কি গরুর মাংস? না, গরুর মাংস। খাও, খাও একটা। হকটা মনে হয় গরুর মাংস। ও দেখতা পাররা আমি নান দি, এখান নান আসলে নান দুই পিস আইনা আর গরুর মাংস দুই পিস আনছিলাম, তো দুই পিস দি আমি খাইছি। তো এক পিস খাই আসলে, আর এক পিস আমি খাইতাম পারি না, কারণ গরুর মাংস তেমন একটা আমার কাছে ভালা লাগছে না খাইতে। আর আমার হাজব্যান্ডে দেখতা পাররা নান দুই পিস আনছইন, দুই পিস বলতে নান তারা কাটিয়া রাখছে, কাটি কাটি রাখছে। তো দুই পিস দি তাইন চিকেন এক পিস আনছইন আর ঝুল। আসলে তাইনও তেমন একটা মাংসর প্রতি অত আগ্রহী নায় খাওয়াত, আমিও নায়, কারণ আমরা ঘরো বেশিরভাগ ভেজিটেবল ওটা বেশি খাই, তরি তরকারি, মাছ আর চিকেন তুরা, মানে তুরা তুরা আমরা খাই আর কি। মানে এত যে মাংস, এখন মানষে আছে যে একটু বেশি মাংস ভালা পাইন, কিন্তু আমরা একটু কম বেশি ভালা পাই। তার বাদে খাই আর কি, যে খাই না ইলান নায়, যার যেলান যেটা ভালা লাগে একটা নিয়ম খাইতা। তো আমার মানে আর রুটি আমিও এক পিস খাইয়া ওখানো অর্ধেক খাইয়া বাদে আর খাই না। আসলে লাগের যেন বেশি খানি অই যাইবো, বাদে আর আমি ভর্তা দি ভাত খাইতাম পারতাম নায়। ওটার লাগি একটু কম করি খাই। বিরিয়ানি কইছিলাম খাইতাম, বাট বিরিয়ানি আর আমি আইনা খাই না। বিরিয়ানি দেখছি যে মানে খাইলে আমি আর ভাত খাইতে পারতাম না, ওটার লাগি আর বিরিয়ানি খাইছি না। আসলে ভিডিও একটু উল্টা পাল্টা অই গেছে, মানে আক্কর অই গেছে ভিডিও তুলার মাঝে। তুলার মাঝে বলতে কি, আমার হাজব্যান্ডর ফোন দিয়া আসলে তুলছিলাম, তো যে সময় ডাউনলোড করি তো আক্কর অই গেছে। আবার আমি যে সময় ডাউনলোড করাত লাগছি তো বুঝা গেছে না। একটা আমার প্লেট, আমি পয়লা প্লেট খাইয়ার, এক পিস চিকেন আনছি, শিরা আর থুড়া ডাইল। আর আপনারার আফায় ওই দেখো প্লেট উলেট শেষ, ইতা ফুসিয়া খাইরা। তাইন খুব ডাট খানিত। কমেন্ট করিয়া জানাইবায়। তাইন তো লাগছইন 2 ঘন্টা আগে খাওয়ার, আবো খাইরা। মাশাআল্লাহ। ডিট দিলাই আর। হাজব্যান্ড অকলর মনে হয় ডিট দিলে লাগে না ইতা, বুঝছো নি? এমনে আমি খাওয়া শুরু করি, ও দেখতারা আমার plate, first round আমি মারিয়ার। এটা কিতা চাটনি? এগু আমার কাছে লাগে শাক, কোনো যদি শাকর চাটনি অইবো। ওগু, এগু শাকর চাটনি, একটা আলু ভর্তা, এগু শুটকি ভর্তা, আর এগু ডিম ভর্তা। বিসমিল্লাহ কইয়া শুরু করিলাম। ও তোমার ক রাউন্ড? মনে হয় 10 রাউন্ড অইবো। না কিতা? ও ভাত রেস্ট লইলাম। লাগের তো 10 রাউন্ড আমার গেছে। ভাত যদি পয়লা রাউন্ড লই, স্টার্টার মারি দিছইন মনে হয় 8-9 রাউন্ড। না, না, অতটা খাইলাম না, আমি তো খাইলাম না, বকর পূজা খাইছি। আমার তো কমাইতাই না, একদম, বাপে একদম। যা পারো খাও। আমি একদিন আমি কয়েকগু রাইকসরে লইয়া আইছলাম, বুঝছো নি, আমার ফ্রেন্ড বন্ধু। ইয়া, একগে মারছে এক 20 রাউন্ড। মজা আছে, মজা আছে। মজা আছে। আমি ভর্তা না মনে হয় খাইতাম পারি, আমি ওটা খাই নিমু কারি দিয়া। তুমি গরুর মাংস দি খাইছো খালি, নাই চিকেন লইছো না? না। আমি আনমু, তুমি খাইলাও। ডিমরটা মজা লাগে বেশি, শুটকিরও গুনি না। ডিমরও বেশি মজা লাগছে আমার কাছে। তো আরো আনো গিয়া। যা পারো খাও। ঘামি গেছো। ঝাল লাগে। তারা ঝাল আছে, মানে মজা লাগে। ভিউয়ার্স অকলে কমেন্ট করি জানাইবা, তোমার বইনে কতখান খাইতা পারো। মানে তাইন খানিত খুব ডাট। আলহামদুলিল্লাহ। যতদিন বাঁচমু খাইমু, মরার বাদে খাইমু। ইনশাআল্লাহ, ইনশাআল্লাহ, এ খাইতা। আর বাপে তাইছো, এখানে মানে পেট ভরি খাইতা। আমি কইলাম না, নি রাইখো, শত করে লইয়া আইছলাম, আমি ট্রিট দিছলাম। ইয়া মাবুদ, গিয়া 20 রাউন্ড গেছে আমার ফ্রেন্ড এগু। না, আমার লইয়ার না। আর যেদিন দেখে, বালা টিকে জানে এই মানুষটা কেগু। ওকে, ওকে। লাস্ট মিনিটে খানি কিতা আনলাম? তুষা সিন্নি আনছি, আসলে তুষা সিন্নি ও 11 বছর বাদে খাইলাম। দেশো গিয়াও মনে অইছে না খাইবার লাগি, নাইলে বানাইয়া খাইলাম অনে। আর কালাজাম একটা আনছি, তার বাদে জিলাপি আর ক্ষীর। লাস্ট ফিনিশিং খানি, তো তুষা সিন্নিটা খাই, একটু মজা করিয়া। আমার প্লেট অইলো সমান, অইলে আমি জিলাপি আনছি না, তুষা সিন্নি আমিও বালা পাই, আর অইলো কি কালাজাম আর ক্ষীর। কালাজাম কিলান, মজা নি, ফ্রেশ নি না? আমার তো fresh. Fresh. Yummy. Yummy. তবে তুষা সিন্নি বেশি ভালা লাগছে। কালাজাম আসলে মিঠা বেশি, সবটা তো এটা মিঠা। এটা মিঠা জিনিস তো, মিঠা জিনিস মিঠা থাকবো না নি? তো কইলাম মিঠা জিনিস। খাও, তোমার তো আবার ডায়াবেটিক্স, কোলেস্ট্রল তো অইছে না। অইছে না, এটা যদি অই যায়, বলে ও খাইতে পারতেন না। আমি তো ধরিলাম বর্ডার লাইনো আছি। বেশি খাইতে না। আমি আমার খাওয়া শুরু করি লাইভলা। জিলাপি আনতে। তো বিদায় লই দিয়ার। আচ্ছা, অনেস্ট একটা রিভিউ দিলাই তারা ওখানে আইয়া তো আমরা প্রায় খাইছি না, আমরা কোনো সময় দিছি না। তোমার কাছে খানি কিলান ভালা লাগছে? আলহামদুলিল্লাহ, তারা খানি আসলে সবটা মজা। আমার কাছেও খুব ভালা লাগছে, খুব মজা লাগছে। আর আমরা তো সকল সময় এখানে আই, মজা পাওয়াই সকল সময় আই। আর তুমি মার্কিং কিতা দিবায়? 10 10, তারা মজা খানি আসলে। আমি এগ্রিড আছি, আমিও 10 10। খুব ভালা খানি তারা। তারার খানিটা খুব মজা। আর আমরা ভিডিও অনো এন্ডিং করি লাগি আর। আল্লাহ হাফেজ, আর আসসালামু আলাইকুম। পুরাটা ভিডিও দেখবায়, friends and family অকলর লগে শেয়ার করবায়। ভালা থাকউক্কা, আসসালামু আলাইকুম।